উদ্বোধন করেছি। আর 10 সেপ্টেম্বর তারিখে টিহু বর্মা আইসিডিএস প্রজেক্টর অন্তর্গত বড়িমাখা সার্কুলর ফালর পড়া এখন পোষণ বা পঞ্চম পোষণ মাহর উপর এখন রেলি আয়োজন করা হয়েছে। আর টিহু বর্মা আইসিডিএস প্রজেক্টর সুপারভাইজার সৈনিকা কলিতায় এই রেলিখন উদ্বোধন করেছে। প্রজেক্টর সুপারভাইজার সয়নিকা কলিতা হয় 2018 চনৰ সেপ্টেম্বর মাহত প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় প্রত্যেক বর্ষর সেপ্টেম্বর মাহত পোষণ মাহ হিসাবে অনুষ্ঠিত করবলৈ আয়োজন করবলৈ সকলকে আহ্বান জানাইছিল। আর সেই নির্দেশনা মর্মে আমার সমাজ কল্যাণ বিভাগে প্রত্যেক বছরে সেপ্টেম্বর মাহত পোষণ মাহ হিসাবে আয়োজন করে আহিছে। আর এইবারও 2022 বর্ষর 10 সেপ্টেম্বরের দিনা আর এইবার 2022 বর্ষর সেপ্টেম্বরের গোটাই মাহটো আমি সমাজ কল্যাণ বিভাগে পোষণ মাহ হিসাবে আয়োজন করেছো। আর ইয়ারে কার্যসূচী হিসাবে পোষণ মাহর কার্যসূচী হিসাবে টিহু বর্মা আইসিডিএস প্রজেক্টর অন্তর্গত বড়িমাখা সার্কুলর ফালরপরা বড়িমাখা দরবার হলত আজি এখন পোষণ মাহৰ ওপৰত পোষণৰ ওপৰত এখন ৰেলি আয়োজন কৰা হৈছিল। আৰু সেই ৰেলিখন হৈ যোৱাৰ পিছতে আমি পোষণ পঞ্চায়তৰ ওপৰত সজাগতা অনাৰ কাৰণে ৰাইজৰ আগত অৱগত কৰোৱাৰ কাৰণে পোষণ সম্পৰ্কে সেইকাৰণে এখন মিটিং আয়োজন কৰা হৈছে। এখন সজাগতা সভা আয়োজন কৰা হৈছে আৰু এই সজাগতা সভাত বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে। ইয়াত সোশ্যাল ওয়েলফেয়ার ডিপার্টমেন্টর লগতে বিভিন্ন বিভাগৰ পৰা অতিথিবৃন্দ আহিছে। আমি ইয়াৰে আয়োজন কৰি আছো আৰু লগতে এই ইয়াৰ কাৰ্যসূচীৰ লগত আমি এতিয়া বৰ্তমান জড়িত হৈ আছো। गेलेमु अनसायगिरिफोरनि थाखाय मोनसे गोजोनथाव खौरां। गुबुन गुबुन बोसोरफोराव खुंबोनाय बायदि देग्लायबो दिमाकुसि दखरा एबसु आरो दिमाकुसि गेलेमु आफादनि जथाय बानजायनायाव 25थि रुपाथि मायथाइ फालिथायजों लोब्बा लाखिनानै सोलिफु दाननि 13 अक्ट'निफ्राय 25 अक्ट'सिम दिमाकुसि स्टेडियामाव बड'लेण्ड गेलेन गल्ड काप फुटबल टुर्नामेन्ट खुंफुंनाय जागोन। बेनिखायनो नोंथांमोनखौ लैहोर लैहोर फैनानै हाबाफारियाव जाफुंसार होफैनो बानजाय आफानिफ्राय खावलायहरनाय जाबाय। फैगौ 13 सेप्टेम्बरनिफ्राय 25 सेप्टेम्बरसिम दिमाकुसि बड'लेण्ड गेलेन्स गल्ड काप फुटबल टुर्नामेन्टआ रुफाथि मायथाइ फोरबो खुंनो थांगासिनो दङ। बेखायनो आं बानजाय आफानिफ्राय जानानै नोंथांमोन बयखौबो बै जुलुर बादायनायाव लोब लोब फैनो थाखाय गुरैयै खावलायहरनाय थाबाय। खुलुमबाय रुफाथि मायथाइ फालिथाय दिमाकुसि बड'लेण्ड गेलेन्स गल्ड काप फुटबल ट्रफि टुर्नामेन्टआ फैगौ 13 सेप्टेम्बरनिफ्राय 25 सेप्टेम्बरसिम दिमाकुसि स्टेडियामाव जानो थांगासिनो दङ। बेयावहाय गासै रायजो राजा नोंथांमोनखौ लोब लोब फैनानै बाहागो लाफैनो थाखाय आं बानजाय आफादनिफ्राय गुरै खावलायनाय थाबाय। गोजोन्थों। बड'लेण्ड गेलेन्स गल्ड काप फुटबल टुर्नामेन्ट बड'लेण्ड गेलेन्स गल्ड काप फुटबल टुर्नामेन्ट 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 25 बोसोर रुफाथि मायथाइयाव आगान होबाय।